꿀은 고대 그리스에서 신들의 식량이라고 불렸을 만큼 귀한 보약 같은 음식인데요. 1kg의 꿀을 만들기 위해서는 꿀벌이 무려 560만 개의 꽃을 찾아다녀야 한다고 합니다. 우리나라에서는 예로부터 꿀을 숙취해소용으로 이용해 왔는데요. 이렇듯 꿀은 피로회복 효능과 진정 효능이 풍부합니다. 꿀에는 비타민, 무기질, 미네랄 등이 풍부하게 함유되어 있으며 최근에는 마누카 꿀, 아카시아 꿀 등 다양한 종류의 꿀이 건강에 도움이 된다고 알려지면서 꿀의 효능에 관한 관심이 크게 높아지고 있는데요. 오늘은 먼저 꿀에 숨겨진 기적 같은 효능 6가지와 또한 함께 섭취 시 꿀의 보약 같은 효능을 극대화시키는 음식들, 그리고 식약처에서 알려준 진짜 꿀, 가짜 꿀 구별 방법에 대해서도 알아보겠습니다. 매우 중요한 내용이니 끝까지 잘 시청해 주세요. 편안하게 들어주세요. 건강지식 채널 H 구독, 좋아요 부탁드립니다. 꿀의 기적 같은 효능 6가지. 첫째, 강력한 항산화 효과. 꿀에는 플라보노이드와 페놀산 같은 강력한 항산화제가 포함되어 있는데요. 이들은 자유 라디칼로부터 세포를 보호하고 만성 질환의 위험을 줄이는 데 크게 도움을 줍니다. 연구에 따르면 꿀의 풍부한 항산화 성분은 다양한 질병과 노화를 막아주는 역할을 한다고 하는데요. 아메리칸 칼리지 뉴트리션 저널에 발표된 꿀에 관한 연구에서는 꿀에 함유된 항산화 성분을 분석한 결과 다양한 플라보노이드와 페놀성 화합물이 측정되었으며 이들은 세포에 손상을 주어 염증, 노화, 암 같은 건강 문제를 일으킬 수 있는 자유 라디칼을 중화하고 몸속 세포의 산화 스트레스를 감소시키는 역할을 했다고 합니다. 둘째, 항균 및 항염 작용. 꿀의 항균 효과는 고대로부터 알려져 왔으며 꿀은 자연적인 항균 및 항염 특성을 가지고 있어 상처 치료와 감염 예방에 효과적인데요. 꿀은 산성의 성질을 띠고 있어 박테리아와 곰팡이의 성장을 억제한다고 합니다. 또한 꿀에 자연적으로 포함된 효소는 수소가산화물을 생성한다고 하는데요. 수소가산화물은 강력한 살균제로 작용하여 미생물을 제거합니다. 특히 일부 꿀에는 메틸글리옥살, 비페노이드 등과 같은 추가적인 항균성 물질이 포함되어 있어 항균 효과를 더욱 강화합니다. 예를 들어 마누카 꿀은 피부 감염, 상처 치료, 그리고 헬리코박터 박테리아와 같은 내부 감염을 치료하는 데 사용되기도 합니다. 셋째, 위와 장 건강 개선. 꿀은 위 점막을 보호하고 치유하는 데 좋다고 하는데요. 꿀의 항염증 성분은 위궤양이나 위염 완화에 크게 도움이 된다고 알려져 있습니다. 꿀은 전체적인 장 건강 개선에도 탁월한데요. 꿀의 자연적인 항균 성분은 장내 불균형을 완화하는 데 좋다고 합니다. 여러 연구에 따르면 꿀에는 또한 프리바이오틱 성분이 포함되어 있어 장내 유익한 박테리아의 성장을 촉진한다고 하는데요. 이러한 박테리아는 소화를 돕고 장 건강을 개선하며 면역 체계를 강화하는 데 중요합니다. 넷째, 기침 완화. 꿀은 자연적인 기침 억제제로 작용합니다. 꿀의 끈적한 질감은 목을 코팅하여 기침을 유발하는 자극을 감소시키며 기침으로 인한 목의 통증과 자극을 진정시킵니다. 또한 꿀의 항염증 성분은 기관지의 염증을 줄이는 것에도 도움이 됩니다. 잠들기 전에 섭취할 경우 밤 시간에 기침을 줄이고 수면의 질을 향상시킬 수 있다고 합니다. 피디애트릭스 저널에 게재된 2012년의 연구에서는 꿀을 섭취한 어린이들이 기침 빈도와 심각성이 줄어들었으며 전반적인 수면의 질이 크게 개선된 것으로 나타났습니다. 다섯째, 피부 건강 증진. 꿀은 자연적인 보습 특성을 가지고 있어 피부에 수분을 공급하고 유지하는 데 도움을 준다고 해요. 꿀의 설탕 분자는 피부에 수분을 끌어들여 보습을 제공하고 피부가 건조해지는 것을 방지합니다. 꿀은 또한 항균 특성을 가지고 있어 여드름, 피부 감염, 피부 염증과 같은 문제를 완화하는 데 도움이 된다고 합니다. 꿀에는 또한 항산화제가 풍부하게 함유되어 있는데요. 이는 피부 세포의 재생을 촉진하고 손상된 피부의 치유를 돕고 피부 장벽의 회복을 촉진합니다. 때문에 꿀은 피부 노화 방지에 매우 좋은 성분으로 실제로 여성분들이 꿀을 직접 얼굴에 바르는 꿀 마사지를 하는 것을 자주 볼 수 있습니다. 여섯째, 수면 및 불면증 개선. 꿀은 멜라토닌 생성을 촉진하여 수면의 질을 개선하는 데 도움을 준다고 해요.
멜라토닌은 수면 각성 주기를 조절하는 호르몬으로 수면의 질을 향상시키는 것으로 알려져 있는데요. 꿀을 먹으면 뇌에서 트립토판을 생성하고 트립토판은 이후 멜라토닌으로 전환되어 숙면에 도움을 줍니다. 꿀은 또한 진정 효과를 가지고 있는데요. 이는 스트레스와 불안을 줄여 숙면에 도움이 됩니다. 꿀의 보약보다 좋은 효능 6가지에 대해 알아보았는데요. 지금 알려드릴 4가지 음식과 함께 섭취하면 서로의 효능을 극대화시킨다고 합니다. 바로 알아보겠습니다. 꿀과 함께 먹으면 효능을 배가시키는 음식 4가지. 첫째, 생강. 생강의 특유의 매운맛은 주로 진저롤과 슈가올이라는 성분에서 비롯되는데 생강의 매운맛을 내는 이 성분들은 항염증 효과가 있어 꿀의 효능을 보완한다고 하는데요. 꿀과 생강을 함께 섭취하면 기침 및 호흡기 감염 완화에 도움이 될 수 있다고 합니다. 전통 의서인 동의보감에서는 생강이 성질이 따뜻해 양기를 잘 돌게 한다고 기술되어 있는데요. 생강을 꿀에 절여 먹거나 차로 끓여 마시는 것은 몸속 대사를 촉진하고 건강을 증진시키는 좋은 방법이라고 해요. 특히 겨울철에는 체온 조절에 도움이 되며 감기로 인한 코와 목의 염증 완화에도 유용합니다. Iranian Journal of Basic Medical Sciences에서 발표된 2013년의 연구 결과에 따르면 생강과 꿀의 조합은 기관지염 증상을 완화하는 데도 효과적이라고 하니 참고해 주세요. 둘째, 계피. 계피와 꿀의 조합은 다양한 건강상의 이점을 제공합니다. 계피의 주성분인 신나말데하이드는 혈류량 증가와 혈액순환 개선에 기여하며 소화장애, 변비, 수족냉증을 겪는 사람들에게 특히 좋습니다. 또한 이 성분은 꿀처럼 살균 및 항염증 효과를 가지고 있기 때문에 계피와 꿀을 함께 섭취 시 항염증 및 항균 효과를 극대화시킨다고 합니다. 특히 관절염 환자가 매일 꿀과 계피가루를 섞어 섭취하면 관절염 완화에 크게 도움이 된다고 합니다. 또한 계피와 꿀의 강력한 항염증 성분은 위궤양과 같은 위장 관련 질환의 개선에도 유용하며 콜레스테롤 수치 감소 및 방광염 예방에도 좋다고 알려져 있습니다. 계피는 또한 혈당 수치를 안정화시키는 데 도움이 되는데요. 때문에 자칫 혈당을 끌어올릴 수 있는 꿀과 함께 섭취 시 혈당 관리에 도움이 됩니다. 꿀과 계피는 일반적으로 음식 재료로 사용되거나 함께 차로 끓여 마실 수 있으며 요리에 사용하거나 직접 혼합하여 섭취하는 등 다양한 방식으로 즐길 수 있습니다. 특히 계피꿀은 꿀과 계피가루를 섞은 것으로 꾸준히 섭취하면 심장 및 혈관 건강 개선에 크게 도움이 된다고 합니다. 하지만 꿀과 계피는 모두 따뜻한 성질의 음식이기 때문에 열이 많거나 변비가 있는 사람들은 주의해서 섭취해야 합니다. 셋째, 레몬. 아침 공복에 꿀과 레몬을 물과 섞어 마시면 하루를 상쾌하게 시작하는데 도움이 된다는 거 알고 계신가요? 이는 신진대사를 촉진하고 소화 시스템을 활성화하는 데 크게 도움이 된다고 합니다. 꿀과 레몬의 조합은 또한 감기와 독감 증상, 특히 기침과 인후통을 완화하는 데 좋은데요. 꿀은 자연적인 기침 억제제로 작용하며 레몬의 비타민C는 면역 체계를 강화하기 때문입니다. 감기 증상이 있는 경우, 특히 취침 전에 꿀과 레몬을 섞은 차를 마시는 것은 기침을 완화하고 목을 진정시켜 밤 동안 더 나은 수면을 이룰 수 있게 도와준다고 합니다. 꿀과 레몬의 조합은 감기 완화뿐만 아니고 피부 건강 개선에도 큰 도움이 된다고 하는데요. 레몬의 풍부한 비타민C는 피부 건강을 증진하고 꿀의 보습 효과는 피부를 부드럽고 촉촉하게 유지하는 데 도움을 줍니다. 넷째, 녹차. 녹차에 꿀을 추가하는 것은 항산화 효과를 증진시키고 특히 얼굴이나 몸에 붓기를 빼는데 좋다고 알려져 있는데요. 녹차 티백에 뜨거운 물과 꿀을 한두 티스푼 추가해 만든 꿀녹차는 요즘 젊은 연예인들 사이에 크게 유행한다고 알려져 있습니다. 녹차는 암을 물리칠 수 있을 만큼 강력한 플라보노이드가 많이 함유된 훌륭한 음료인데요. 녹차의 강력한 항산화제와 꿀의 풍부한 비타민과 미네랄의 조합은 노화를 방지하고 면역 체계를 강화하는 데 크게 도움이 된다고 합니다. 이제 남은 것은 그러면 어떻게 진짜 꿀을 구별해 잘 구입할 수 있을까에 대한 것인데요. 식약처에서 알려준 진짜 꿀, 가짜 꿀 구별 방법에 대해서도 알아보겠습니다. 진짜 꿀, 가짜 꿀 구별하는 방법. 워낙 가짜 꿀이 많다는데 뭐가 진짜 꿀인지 구별하는 게 쉽지 않지요.
식약처에서 온라인상에서 판매되는 20개 천연꿀 제품을 수거해 검사한 결과 7개 제품이 천연벌꿀이 아닌 사양벌꿀이었다고 밝혀지기도 했는데요. 사양벌꿀은 꿀벌들에게 설탕을 먹여 채집한 꿀을 말하고 가격도 3배 이상 쌉니다. 효능도 천연벌꿀에 비해 많이 떨어집니다. 그러면 어떻게 천연꿀과 가짜꿀을 구별할 수 있을까요? 식약처가 말하는 진짜 꿀 구별법은 의외로 쉽습니다. 병에 붙어있는 라벨지를 확인하는 것인데요. 벌꿀 라벨에는 탄소동이원소비라는 것이 적혀 있어요. 탄소동이원소비는 쉽게 말해 꽃에서 나오는 천연꿀의 값을 말하는데요. 이 숫자는 마이너스로 낮을수록 좋은 꿀을 의미한다고 해요. 식약처 기준으로는 마이너스 23.5%보다 낮으면 천연벌꿀이고 이보다 높으면 사양벌꿀로 구분합니다. 꿀을 고를 때 잘 확인하고 구입하시기 바랍니다. 오늘은 달콤한 보약, 꿀의 기적 같은 효능과 꿀과 함께 먹으면 꿀의 효능을 배가시키는 4가지 음식들, 그리고 진짜 꿀을 구별하는 방법에 관해 알아보았는데요. 천연 종합영양제로 불리는 꿀은 우리의 식단에서 건강에 중요한 역할을 할 수 있습니다. 꿀을 일상 식단에 포함시켜 보세요. 건강도 챙기고 맛도 즐길 수 있습니다. 하지만 꿀은 당분이 높으니 개인의 건강 상태에 따라 적당량을 섭취해 주세요. 재밌고 유익하셨나요? 구독, 좋아요 부탁드립니다. 다른 음식들의 숨겨진 효능과 주의점 및 먹는 방법에 대해서도 알고 싶으시면 채널 방문 부탁드립니다.